ฮะ มาจากโรงพยาบาล มาสู้งานต่อเลย แล้ว มื้อคืนนี้ อาอายเคลื่อนไหว อัดคลิปรายงานให้บรรดาพ่อๆ แม่ๆ FC ว่าเพิ่งออกโรงพยาบาล ก็เลยผ่านมาทำงานต่อ ว่าซั่นเด้ สู้มาก นางว่าแบบนี้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน คลิปนี้เป็นคลิปที่ 2 ของวันนี้ มาพบมาพ้อกันอีกแล้ว ยังติดตามอาการของน้องอาอาย สกุณพร หลังจากที่ออกโรงพยาบาลมื้อวานนี้แล้ว เพิ่นก็มุ่งหน้าไปหาหม่องทำการแสดงอยู่ที่ชัยภูมิ โดยการขับรถให้ก็คือพ่อนัท พ่อแท้ๆ ของน้องอาอายนั่นเอง เป็นผู้รับผิดชอบพาลูกพาเต้าไปส่งที่ชัยภูมิ เพราะต้องมีภารกิจ น้อยก็อยู่ส่ำน้อย อายุน้อยก็บ่แม่นว่านางบ่สู้เด้ นางสู้ นางมีความรับผิดชอบสูงที่สุด ปกติคนเฮาออกจากโรงพยาบาลนี่ต้องไปพักผ่อนอยู่บ้านก่อนจักคืนสองคืน แต่ว่าอาอายบ่ อาอายบ่ได้เป็นแบบคนอื่น ถ้าคนอื่นนี่จะฉวยโอกาสเอาเวลานี่เป็นเวลาพักเวลาผ่อน เวลาพักซะ บ่อยากไปแล้ว แต่อาอายน่ะถึงขั้นว่าเขาเจ้าห้ามบ่ให้ขึ้นเตยลา นางก็ยังบ่ยอม ช่วงลำช่วงนั้น เขาบ่อยากให้นางขึ้น นางก็ขึ้น จนว่ามีคลิปหลายคลิปของบรรดาสมาชิกของเสียงวิหค หลังจากเห็นน้องอาอายเข้าไปสู่หลังเวที ต่างก็ไปอัดคอกอัดคลิปทักทายถามข่าวถามข่าว โอ้ย แล้วก็บอกว่าบางคนก็เป็นห่วง ช่วงลำบ่ต้องขึ้นเด้อ แม่สิขึ้นแทน บ่ น้องอาอายบ่ยอม มึงแหม ความอยากมาพบปะสร้างสรรค์ อยากมาหาแฟนๆ แล้วแฟนๆ ก็เฮ็ดให้น้องอาอายบ่ผิดหวังมื้อคืนนี้ คนมาเต็มอยู่ด้านหน้าเวที ท่านผู้ชม เมื่อคืนนี้ก่อนอาอายจะขึ้นทำการแสดง น้องก็อัดคลิปออกมาคลิปหนึ่ง เพิ่งออกจากโรงพยาบาล ก็มุ่งหน้ามาทำงานเลย สู้มาก เพิ่นว่า ดีดดองดองดองนี่ บ่คิดบ่ อันมื้อที่ถืกเข็มฉีดยาเขาสักใส่ก้นนั่น ถืกน้ำเกลือห้อยอยู่แขนนั่น แนวนี้อยู่ นอนคอทบอยู่ ผ่านไป 2 มื้อ ดีดคือเก่าแล้วเบิ่งแหม ท่านผู้ชม โอ้ย นางนี่สุดยอดหลายเนาะ เพิ่นก็บอกเด้บางช่วงบางวรรคบางตอน มื้อนี้รู้สึกวินหัวบ่ ปวดฮากบ่ พ่อขับรถแนวใด ว่าซั่นเด้ แม่นพ่อนัทโชเฟอร์มือใหม่มาขับรถให้ลูก ว่าซั่นเด้ แต่ว่าก็บ่แน่ใจเด้ ได้ยินอยู่ในคลิปว่า เออ บ่เกินสองสามงานก็ชินแล้ว ว่าซั่นเด้ หรือว่าพ่อนัทจะได้มาเป็นผู้ขับรถให้อีหล่าอาอายตลอดไปหรือบ่ อันนี้เราต้องติดตามเบิ่งเด้อเนาะ ท่านผู้ชมเนาะ เออ แล้วหลังจากนั้น น้องอาอายนะ มื้อเช้านี่เห็นคลิปออกมาเมื่อ 2 ชั่วโมง บ่ฮู้ว่าเป็นคลิปเก่าหรือคลิปใหม่ ตื่นเช้ามา ทั้งพระอาจารย์ใหญ่อยู่ในวัดนั่นก็เรียกไปว่าอยากพบน้องอาอายเบิ่งแหม อยากพบตัวจริงน้องอาอาย ก็เลยพาไปพบ ได้ของดี ได้เงินหมาน ทั้งพระอาจารย์เพิ่นผูกคอต่อแขนเอา เอิ้นขวัญ ให้มาอยู่กับเนื้อกับคิง ให้ร่างกายหายดี ต่อนี้ไปอย่าเจ็บอย่าเป็น เบิ่งแหน่ ขนาดพระอาจารย์ยังเมตตาสงสารขนาดนี้ ท่านผู้ชมเอ้ย โอ้ อันนี้แหละเขาเอิ้นว่าคนดี ตกน้ำบ่ไหล ตกไฟบ่ไหม้ อันนี้คือการเคลื่อนไหวล่าสุดที่เห็นวิดีโอคร่าวๆ ในมื้อคืนนี้นะ หลายวิดีโอ เจบ่าวลาวก็เลยรวบรวมเอาของผู้นั้นแหน่ เอาของผู้นี้แหน่ ต้องขออนุญาตเจ้าของวิดีโอ ถืกวิดีโอของผู้ใดก็อย่าเนาะ แต่ว่าทุกสิ่งทุกอย่างที่เจบ่าวลาวเอามาร่วมกัน เอามาให้ FC แฟนคลับอยู่ในช่องของเจบ่าวลาวได้รับได้ฮู้ได้เบิ่งนำนี่ก็เพราะว่าอยากเผยแพร่เรื่องราวข้อมูลข่าวสารของน้องอาอาย เพื่อจะเป็นกระบอกเสียงอันหนึ่งเนาะ ที่เฮ็ดให้น้องอาอายดังขึ้นกว่าเก่า ให้ทุกคนไปเบิ่งคลิปเหล่านี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไปก็แล้วกัน นี่ล่ะนั่งมื้อนี้ พ่อขับรถจังใด๋จังวิน วินสติ พ่อนัทนี่นะขับรถน่ะ ถามพ่อก็ได้ สอบใบขับขี่หรือขอเขามาบางสิ พ่อสอบตก สอบใบขับขี่ จ่มให้พ่อว่าขับรถ โอ้ย หลานสาวข้อยก็ได้ เออ จักหน่อยก็สิชินดอกลูก สามงานก็ชินดอกละ บ่ได้ขี่นำพ่อนะ นี่ล่ะนั่งมื้อนี้ มาแล้วพี่น้อง สวัสดีครับผม มาถามข่าวลูกสาวเป็นยังไงบ้างครับ เยี่ยมครับ เอาไปอยู่โรงพยาบาลมันเยี่ยมอยู่ติลูก เยี่ยมนะครับ ได้พักผ่อน โอ้โอ้โอ้ ได้พักผ่อนเนาะ ไปอยู่จักคืน อยู่ 2 คืน 3 มื้อ 2 คืน 3 มื้อ คุณหมอว่าจั่งใด หมอบอกว่าต่อมทอนซิลอักเสบ อ๋อ ต่อมทอนซิลอักเสบ มื้อนี้ เอา มื้อนี้สิร้องเพลงได้ติซั่นน่ะ ร้องได้คือเก่า อ๋อ ร้องได้คือเก่า เยี่ยมๆ ใจนักสู้เนาะ เยี่ยมๆ เป็นตาไปหาอีกบ่หมอ บ่ ขี้คร้านไปแล้ว เอา อยากไปแล้ว ติ เมื่อยเด้เนาะ มาแล้วเด้อพี่น้องเด้อค่ะ ผู้ใดถามหา มื้อนี้พ่อออกไปทางนอกถ่ายหน้าเวที คนถามหาว่าซั่น คนย้านอีหล่าบ่มา เฮ็ดจั่งใดสิได้เบิ่งอาอายอยู่ซั่นว่า เอ้า ก็บ่ทันได้มาฮอดซั่นดอก อยากมาฮอดค่ำ โอ้ อยากมาฮอดค่ำ ได้พักผ่อนไปมื้อนี้ นอนเบิดมื้อ โอ้ นอนเบิดมื้อเนาะ เออ บ่ต้องขึ้นฉากลำเด้อ เดี๋ยวพ่อจะเล่นแทนเอง โอ้ย อย่าว่า เอา พ่อก็สิเป็นว่า พ่อจ๋า แม่จ๋า คันพ่อไปแล้ว ฮะ จากโรงพยาบาล มาสู้งานต่อเลย อีหล่าเห็นบ่ แต่มาหาปู่เจ้าอาวาสเพิ่น อยากเห็นนี่ล่ะ ให้โด่งให้ดังเด้อปู่เด้อ ครับ หลานขี้ดื้อผู้ข้า ไม่หยังกับปู่หัวนี่เป่ง ปู่หัวก็บ่ได้จ้ะ หลวงตาบ่เคยเห็น เออ ครับ ไปขี้ดื้อจังซี่ล่ะ เป็นตาโด่งตาดังไปหน้าคักบ่ปู่เพ่งเลย เอา โอเคครับ เอาอีหล่า เอาละ เอารับ อุ้ย เอาแบมืออีหล่า เออ สาธุ ไป นะ ทุกคนเห็นแล้วหรือยังเนาะ เจบ่าวลาวเอาหยิบยกเอามาจากสองสามคลิปมาตัดต่อกันเนาะ บ่ว่าจะเป็นคลิปพ่อขับรถให้อีหล่าอายเมื่อย นั่นนั่นนี่เด้ มือใหม่ว่าซั่นเนาะ แล้วต่อมากับคลิปทั้งสมาชิกในวงมาถามทักทายสบายดี ถามข่าวว่าหายดีแล้วหรือยัง หากออกโรงพยาบาล แต่ก็จะฟ้าวนั่นเด้อ ขึ้นคอนเสิร์ตแล้วก็แล้ว อันช่วงหลอกส่วนลำเต้ยหลอกเต้ยลายาเด้อว่าซั่น แต่ระดับน้องอาอาย ระดับน้องอาอายจะไปฟังจะไปยอมเขาบ่ อาอายต้องเป็นคนแข็งแกร่ง สู้ชน แข็งดังหินผา อุปสรรคจะมาหาส่ำใด น้องก็เอาหัวสู้ชน แล้วเฮาก็เห็นบัดผลสุดท้ายเฮาก็เห็นคลิปปล่อยออกมาติดๆๆๆ บ่ว่าจะช่วงคอนเสิร์ต บ่ว่าจะช่วงเต้ยลา จนว่ายันเช้ายันสว่างแม่นบ่ เห็นคลิปใส่เสื้อสีแดงที่ไปรับของดีจากพระอาจารย์ ท่านผู้ชมเนาะ อันนี้แหละคือตัวตนที่แท้จริงของน้องอาอาย น้องเกิดมาเพื่อเป็นคนสู้ชีวิต อุปสรรคต่างๆ อย่าสู่คิดว่าจะมาทำลายน้องอาอายได้ พวกเจ้าคิดผิดคิดใหม่เนาะ เด็กหญิงคนนี้บ่มีทางที่จะเป็นคนอ่อนแอ แล้วที่จะให้อุปสรรคมาทำลายชีวิตของนางได้ นางสู้ สู้ สู้กว่าทุกคนอยู่ในแวดวงการหมอลำด้วยซ้ำไปเนาะ คลิปนี้ก็เอามาฝากเอามาต้อนเพียงส่ำนี้เด้อท่านผู้ชมเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อเป็นกำลังใจให้เจบ่าวลาว ที่สำคัญขอความกรุณาอย่าพากันกดข้ามโฆษณาก็แล้วกันเด้อ FC แฟนคลับเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ขอความกรุณาส่งข่าวมาหาเจบ่าวลาวทางใต้คอมเมนต์ได้ คลิปนี้บ่เว้าหลายใหญ่ห่างท่านผู้ชมเนาะ ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ขอกล่าวคำว่าสบายดี